2 a.m. I couldn't fall asleep again. Been overthinking all the little things I've said. I'm sleep deprived almost every night, and I wish that I wouldn't think instead. I know the sun is up and I got things to do, but I don't think I've got the energy to move. And I go back to the dreams again, but I shouldn't be sleeping when my time just thinking about what I should be thinking of. It's about time that I get up. Sparrow 船长为您效劳。好了，我们现在就去抢 David 图斯的沉默宝藏。哦，对，我一直在说我们，其实是你们。下去吧。
我们寄希望于你们来守护这里的每一寸土地。在疯狂动物城，每个动物都有无限可能。欢迎来到这个团队。今晚全城动物欢聚一堂，疯狂动物城年度最疯狂的演唱会即将上演，全城疯唱派对，主唱下期。各位经纪人，请及时脱下您身上的。快进来！没有夏日阳就没有演唱会，就没有河南大舞城。祸不单行啊！一刻出击！刘局长，我们知道范明阳在哪儿了。什么？在哪儿？白甲鱼过来公司。新警员们，欢迎你们加入这次行动。快点来温川镇，我们的尾巴都要弄掉，在那里等着。确保安全后，我们会告诉你们。别动，警察！动的是你们。火车开起来！跟上他们！选择了另一条路。赶紧车上去吧，太危险了吧！没事吧？你
不可能，让他好。你说我该选哪个呢？这只兔子，真是了不起。好吗，新来的？的确破了一件大案。干嘛还有单着呢？他都不好弄。那过来兄弟吧，兄弟，这里有10年